哎，我帮侬讲，搿沙巴蛮有意思。哪能讲？昨天去了得像伊拉讲小亚马逊，就是也是种热带雨林啊，啥沙虫、八节全部有个。阿老婆看看萤火虫，300块钿，人家帮侬全程陪同，带种吃饭，还可以，搿风景蛮好。关键是300块钿是啥？300美金啊？300人民币一个人。搿么侬讲个全程陪同是当地向导带侬过去，导游呀，伊开2个钟头车子开到郊区，搿手过去嘛，拍照片、看萤火虫、看猴子，随后再包侬2顿饭，再开2个钟头车子送侬回来。搿2天是斋月结束了，所以伊拉过年了。葛末过年以后，伊拉就搿种饭店侪关门个咯。斋月时候是搿副样子，从太阳出来开始到太阳落山搿段辰光，侬是勿好吃物事。就是讲针对搿种穆斯林搿种饭店，侬肯定是关门个咯，因为侬开门也没人去。伊拉讲开斋之后嘛，开斋之后嘛，开斋节之后嘛，哎，应该蛮闹忙个呀。侬闹忙蛮闹忙个，种夜市开得老晚个，伊拉就是你讲搿种饭店哪会得关门呢？侬勿可能关门个呀。马来西亚嘛，搿种物事老世俗了，应该我觉着就算斋月肯定也勿会所有个侪关门个咯。勿会啊，就是讲关门。我正好搿么当地侪关门啊？包括种全家711，我勿是要买电话卡嘛，早浪向侪关脱个。伊到搿下半日是2点钟以后开。那没华人啊？侪穆斯林啊？华人超市开了海，那么还叫啥华人叫啥开了海，搿副样子，那么就可以了，对伐？马来西亚真的是像中国后花园一样的，就有管食品啊，那华为做广告，介收油进来，因为阿拉搿车子上还有2个小姑娘，因为侪是小红书打卡嘛，哎哟，侪勿停个讲中国强大，哎，中国老好啊，搿哪讲啊？搿种基建侬勿要讲上海市，这真的是好。太贵只楼勿倒脱了？勿，我讲搿种道路。那这搿也基建呀，侬道路么只不过没出事体啊，就看上去比较适一点，对伐？看上去好啊，有趣搿是因为确实是搿道路也是坑坑洼洼，确实是勿来塞。因为搿司机伊是马来西亚华人啊，伊讲伊拉来大马，伊讲现在因为侪中国人来投资，讲勿是中国人来投资，阿拉搿路还要一天时间。作为大马，伊要学3门语言，学1门英文，1门马来语，1门就是中文。搿位老兄倒蛮有意见，伊讲伊是硕士毕业啊。过来帮㑚来开做导游，伊也蛮潇洒，帮㑚来介绍搿种历史嘛。因为搿种我帮侬讲，马来西亚埃面的基本上是广州或广东或者福建，基本上侪广东。各位老兄三观也蛮正，还讲哎，侪是靠大英帝国，勿是大英帝国，阿拉搿搭就是一天世界出了。伊讲老早种啥香料咯，老早棕榈油咯啥物事，伊来帮阿拉来口蛮有意思。海滩高头再是就是一定要拍最美日落。阿拉对阿拉昨天海滩高头。发现一头鳄鱼唻，我当时我也勿懂唻，那大海哪能会得有鳄鱼？各位老兄帮我科普了，搿个是咸水鳄。哦，我晓得，我以为鳄鱼侪辣搿种淡水湖里。对，我也以为是搿种东西。我帮侬讲，只有当地人会得讲拨侬听，而且当地人侪懂得比较多，对伐？所以讲，我觉着㑚2家头将来有机会来，我也肯定辣盖搿搭当地，我都肯定做全陪呀，对伐？是。美国4年以后再讲嘛。搿么就让我到㑚搿搭来，㑚陪我。那没问题，搿绝对可以个。伊讲今朝还叫我所谓的怎么跳啊，乘种快艇跳，我讲我吃勿消啊，搿勿香个。弄了勿好呢，搿掼到海里向去了。伊拉讲侬搿掼到海里向去，会得有鳄鱼，会得有鲨鱼，搿没听多吓人啊，我勿去。快艇搿去年个辰光，我帮人好像我去开过一趟，爽是蛮爽，那危险是蛮危险。只要是我老婆蹲了，蛮慌个。搿路高头完全勿一样，因为是侬没法控制风浪，搿只么风浪个变数老大个啦，一直打过来，包括侬转弯搿种掼下去可能性是蛮大个。对，我是克了海速度嘛，老婆来海嘛，我也勿可能速度老快。阿拉搿年纪个时候，白相物事开始有眼，相对来讲安全度高眼。水火无情嘛，搿种物事稍微是。兄弟们，我帮㑚讲桩事体哦，阿拉老婆搿旁边一只女人，就为了拍照片，落到海里向去掼下去了。掼辣海里向老我一个叫嘛，一只是香蕉船，就反正老小一只。还有搿只物事我掼下去过的，还有就是快艇，实际上埃辰光我塞班岛埃辰光真掼下去了，连了老婆一道下去。勿紧个，像掼到海里向勿搭界个。勿是老结棍，反正就是救生衣穿辣海。侬只要就是吓死他了。侬兄弟们，侬听讲一句，对过一只女人，救生衣为了拍照片，救生衣勿穿了。神经病啊！那人就让伊上去啊？那么是应该勿搭界个。为了拍照片嘛，救生衣脱下来了呀，晓得勿啦？勿可能个嘛！侬只要上去闲话，伊拉必须要侬穿个呀。侬假脱么人家？搿张照片勿要拨㑚看了伐？就是像搿种样照片，伊拉勿是要小红书安利啊？不过太阳是好的，最美日落，就拍只背影，勿是为了拍照片嘛？侬上去伊帮侬穿了救生衣，还帮对，立了勿好嘛，穿了活下去了。
搿手快递一个教练，哎呦哇塞就非常惨，那个救生勿穿搿要死人个呢。快艇即使救应该勿搭界，伊海快艇搿生活跟搿物事还有只问题，因为快艇搿只物事侬假如设计控制了，侬有可能把快艇上着，或者是旁边个快艇上着，搿也是蛮危险。勿是辣辣海边，勿是海滩旁头，旁边暗流，拿侬吹到啥也勿晓得。水里向物事就是可大可小了搿桩事体。哦，讲勿清爽。所以讲搿种物事救生员必须穿个咯。辰光短个时候，伊肯定淹勿湿个，因为海水有浮力个嘛，就怕冲到嘛。再讲伊讲勿是他们有旁边松有搿种物事啊，搿勿是吓来了。万一搿下头有暗流闲话，侬会得游泳啊，叫它飘脱了。海跟湖勿一样个呀，湖帮搿种物事侬自家控制还好眼，海搿种物事真讲勿清爽个。但是老婆讲，它没有风浪，而且搿种物事侬就算会得游泳，侬蹲海里向游泳池里完全两桩事体。对个，海里向游泳个时候，因为风浪关系，伊搿种风浪蛮结棍个，所以讲侬用勿出来道啊。侬游得快，游得慢个时候没用上个。海上有侬辣跑一回呢。啊，有只水铺搿种物事还稍微好点。侬啥物事光是侬人个力道根本勿来塞，哪能对抗搿只？可能个，侬就飘呀，真飘了呀，腾江头来就讲起来。搿种海边啥物事稍微安全眼，只海边个只拖伞稍微安全眼，我觉着。还有只就是浮潜稍微安全眼。别多少辰光应该回事。浮潜啊，老婆伊讲伊勿，因为伊脑子勿好嘛，要一只物事熬辣海嘛。浮潜实际上没啥危险，浮潜没危险，真没危险。侬就是讲调气也勿用调个，基本。对啊，勿要调啊，侬就是直接按了搿只物事。侬直接用鼻头好呼吸个。错，对勿啦？侬就算勿会调，侬调抬起来就可以。海就侬辣脚下头。浮潜是老适意个，侬看起来老爽个。哦，搿么浮潜好去体验一下。浮潜是可以个。而且浮潜个时候，一来讲侬勿大会得碰到苏云个，而且侬看得到苏云个呀，对伐？侬就算看了游到下头，直接开牢了。浮潜老气个呀，侬基本上大概2米也没个，1米多伐？哦，是伐？1米多对伐？我去个地方1米多啊，因为我老婆勿让我到远个地方去，啊，我看看也蛮适意嘛。我辣盖大堡礁个辰光，船开到湖浜当中，让侬去浮潜，搿看了比较深啊，搿去看相当适意。一般就是海旁边，只要是我老婆勿来拖牢我，一个人拖牢一个人游，就搿种场头，但可以，看了蛮适意。最主要海清爽，别个没啥。我觉得除了中国以外，我觉着人家其他地方海侪蛮清爽个，搿中国海好像真个是一天世界。中国海唯一清爽个是大理，勿是海南岛吗？应该海南岛是海南岛呀。天比较冷，侬讲大理吗？大理个问题啥？伊是深海，伊没海滩个，你晓得伐？晒太阳，躺辣搿种沙滩高头，搿侬是办勿到个。青岛是有沙滩个，但青岛个海嘛泥腥个太离谱。葛末三亚好像据说是可以个。没三亚我去过，就搿海滩是蛮清爽，但其他地方海是真个是一天世界。上海种碧海金沙是还哪年我讲嘛？哦哟，上海种海更加没办法看。上趟子我香港飞到上海去对伐？我正好是坐辣一只靠窗门个只位置高头，飞机高头往下头看嘛。辣盖香港搿搭起飞个辰光，伊个海还是好看看个对伐？飞到上海搿搭，哦哟，真个泥腥个太离谱，真个是基本上没办法看。像老早我还听到有种人到去看海。哦哟妈，金山个海呢好下去啊！我真个绝到了。老小个辰光，我到就是浦东埃面搭去，就现在浦东机场块地方。搿是真是也是真哪年武将，老吓人。就是哪年武将呀？搿种上海没哪年武将。我其他物事来讲，黄浦江、苏州河，侬包括上海搿种市内个搿种啥，勿怪上海市区也好，郊区也好，是河浜，侪泥腥个太离谱对伐？真讲就只阿拉搿搭面，现在已经好交关，真好交关了。哪晓得虹口区黄浜桥老早个臭河浜味道，哦哟结棍。寻啥人？我老早读书往面走。黄浜桥真还好啦。哪能样子伐？就是所以过去以后就看到天天看到冒泡，晓得伐？早期一直有个。哦，搿结棍。就别个地方有可能1-2只冒泡，搿只地方冒泡就是像烧开了水一样，一直搿种样子。哦，臭到啥程度？侬自家想想看，就是颜色我从来没看到过，除脱黑颜色我没看到过别个颜色。对个，我最近趟回去辰光，伊至少是黄颜色个，对伐？搿是有句讲句。是，我就觉着人家搿海水侪蛮清爽个，出来，而且搿点我觉着就是讲勿像三亚搿种，我去过好去趟勿是侪觉着不载个，我感觉伊拉搿点就亲民蛮亲民的，就是搿价钿，就是人家帮侬讲好啥价钿，就是虽然讲搿种做事体服务态度是帮日本冇比哦，是比较懒散。侬跟日本伊拉搿么我在住个海悦大酒店，号称是叫上5星级，搿卫生设施也是一言难尽啊，真的。帮日本是肯定没办法比，侬只有帮，就是相当于侬跟乔丹比口来，侬勿开玩笑嘛，真的。实际上就是讲，侬拿东南亚帮上海比，我觉着还是可以比的。
侬勿要帮上海搿种啥4星级、5星级搿种对外种酒店比哦，侬拿上海搿种一般性的3星级搿种酒店比，帮上海搿种老百姓经常去搿种商场比，我觉着东南亚还是比上海好，我觉着。东南亚个餐饮哦，就像回到上海老早小辰光弄堂里向种感觉了，侪是搿种有眼，但是搿种小饭店，大家坐辣外头，搿脚拖鞋一穿好，就搿能介，绝对没空调。搿有空调是新开出来，高头写冷气开放，瞬间让我回到上海小辰光，高头写冷气开放的搿种饭店，包括我去吃早茶搿种，号称老有名搿种早茶摊头，侪是没冷气的。马来西亚没冷气搿日脚哪能过法子啊？我是蛮难想象的。所以讲侬只好一身短裳，然后穿搿脚拖鞋，用只有搿办法，对勿啦？否则侬要穿了西装领带，可勿难过死。勿来事。